އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ކުޅުދުއްފުށިން. އާދެ، ކުޅުދުއްފުށިން އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ވަރަށް މުހިއްމު މައުލޫމާތުކޮޅެއް ހަމަ ތި ލޮބުވެތި ރައްޔިތުންނަށް އަދި ދުރުގަ ތިބި އަޅުގަނޑުގެ ހުރިހާ ފޭނުންނަށް ވެސް، އަޅުގަނޑުގެ ހުރިހާ ގާތް މީހުންނަށް ވެސް، އެކުވެރިންނަށް ވެސް، އާއިލާގެ މެމްބަރުންނަށް ވެސް ހަމަ ދައްކާލަން ވެގެން. އާދެ، މި ތާރީހީ ގެ، އާދެ، ކުޅުދުއްފުއްޓަށް އައިސް މި ތާރީހީ ގެ، އާދެ، ތަރިޖެހި ގެޔަށް އައިސް ވަދެލާފަ ނޫނީ ދިޔުމަކީ މީ ހަމަ އެއްވެސް މީހަކު ގަބޫލު ކުރާނެ ކަމެއް ނޫން. އަޅުގަނޑު ވެސް ހަމަ އަމިއްލަ ޒަމީރު ވެސް ގަބޫލެއް ނުކުރޭ. އެހެންވެ އަޅުގަނޑު މިހާރު މިހިރީ ތަރިޖެހިގޭގަ، ކުޅުދުއްފުށީގަ، ތަރިޖެހިގޭގަ، އަލިބެއާ ހިސާބުގަ، އަލިބެ ކައިރީގަ. އެހެންވެ މިހާރު މިދަނީ މި ތަރިޖެހިގޭގަ ހުރި އާސާރީ އާލާތްތައް ތިބޭފުޅުންނަށް ދައްކާލަން ވެގެން. ތިބޭފުޅުން ބައްލަވާލައްވާތި ވަރަށް ރަނގަޅަށް. މި ތާރީހުގަ، މި ފަހުގެ ތާރީހެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ ފެންނާނެ އެންމެ އާސާރީ އެއް ބިނާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު މި ދައްކާލަނީ އަލިބެއާއެކީގަ މި ވަދެލަނީ އެތެރެއަށް. އާދެ، އަޅުގަނޑު މިހާރު މި ވަދެލަނީ ކުޅުދުއްފުށީ މަޝްހޫރު ތަރިޖެހިގެޔަށް. އާދެ، މި ތަރިޖެހިގެއިން އަޅުގަނޑަށް ވަދެލާއިރުގަ އެންމެ ފުރަތަމަ މި ފެންނަނީ މި ތަރިޖެހި ގޭގަ މި ފާރުގަ ޖަހާފައި ބޮޑު ތަރި. ދެން ހަމައެއާއެކީގަ އަލިބެ ބުނާގޮތުން ވެއްޖިއްޔާމު މި ގަޑިއަކީ މީ ބައްޕަ އެދުވަސްވަރު ހަމަ އެޅުވި ތާނގަ ހަލުވާވެސް ނުލާ ބާންދާފައި ގަޑިއެއް. އެގަޑި އިންގޮތަށް އެގަޑި އޭނީ. ދެން މިހާރު މި ދައްކާލަނީ މީ އޭރުގަ، އަޅުގަނޑުމެން އޭރު ކާފަ މާމަމެން ޒަމާނުގަ ކުރީގަ ބޭނުންކުރި ބޮޑުއަށި. އާދެ، މި ތަރިޖެހިގޭގެ ހަމަ މި ބޮޑުއަށި ހަމަ އެ ޒަމާނުގަ އެ އިން ގޮތަށް އެއްކޮޅުގަ ބޮޑު އަލަމާރިއަކާ އަނެއް ގެންގުޅޭ ފޮއްޓާ އެއްޗިހި ބަހައްޓާލާފަ މި ބޮޑުއަށި، ބޮޑުއަށި އެ ގޮތުގަ. ދެން އަނެއްކާ މިހިނީ ކުޑައަށި ދޯ އަލިބެ؟ މީ ކުޑައަށި، މީ ކާމޭޒު ދޯ؟ އާދެ، އަލިބެ، ކިހާ ދުވަހެއް ވެއްޖެތޯ މި ގެޔަށް؟ 100. އެހެމަ ގަރުނެއް ވީ މި ގެޔަށް ދޯ އަލިބެ؟ ދެން މި ގޭގަ މިހިރި ސާމާނަކީ ނޫނީ ހިފާގެންގުޅެ މިހިރި އޭރުގެ މި ތަރިކަ، ކުރީގެ ތާރީހު ރަމްޒުކޮށްދޭ ސާމާނަކީ މީ ބައްޕަޔަށް ނިސްބަތްވާ އެ އެއްޗިއްސަށް ގާތްގަނޑަކަށް ކިހާ ދުވަހެއް ވެދާނެތޯ؟ އެ އަހަރެން ދެކެނީ އަބަދުވެސް ތި އެއްޗިހި ތިހެން ހުއްޓާ. އެހެން ވަނީ ދޯ؟ އަލިބެމެން ތި އުމުރު، އަލިބެ އުމުރުން ކިހާވަރެއްތަ މިހާރު؟ 72 އަހަރޭ ބުނިހެން ހަނދާން ވަނީ. އަނެއްހެން އުމުރެއް ނޭނގެ ދެން. 72 އަހަރު ކަމަށް ބޮޑަށް ލަފާކުރަނީ ދޯ؟ އެހެމަ އަލިބެ ހިނގާބެ މި ސީނު ތައްޓާ، މި ގެންގުޅޭ ލޯ ތައްޓާ އެއްޗިހިތައް އަޅުގަނޑަށް ދައްކާލަން. ދެން އަލިބެއާއެކީގަ މިހާރު އަޅުގަނޑު މިދަނީ އެ އެއްޗިހިތައް ބަލާލަން. ދެން މި ސާމާނުތައް އަލިބެ މިހާރު އެ ދައްކާލަނީ. އަޅުގަނޑު މި ދައްކާނެ ތިބޭފުޅުން. އާދެ، މީ އޭރުގަ އެ ޒަމާނުގަ ހަމަ މި ވެރިން ކާން ދުރުވީމަ ނޫނީ، ވެރިން ގޭގެޔަށް އައީމަ ނޫނީ، މެހެމާނުން ގެޔަށް އައީމަ ކާން އަޅާ ތަށި ނޫނީ، ފާތިހާތައް ކިޔަވާއިރުގަ ބޭނުންކުރާ ތައްޓެއް މިޔަށް ކިޔާނީ ފާތިހާ ތަށި. މި ތަށި ވެސް ތިބޭފުޅުންނަށް މި ދައްކާލީ. މި ތަށި މިހާރު ތިބޭފުޅުން ހޯދާކަމަށް ވަންޏާ އަދި ބަލާލަން ބޭނުން ކަމުގަ ވިޔަސް ހަމަ ލިބޭނީ. ބަލާލެވޭނީ ވެސް ކުޅުދުއްފުށީ ތަރިޖެހިގެން. މިހާރު މީ އޭރުގަ ބޭނުންކުރި ހަމަ ބޯތައްޓެއް. އާދެ، މި ބޯތަށި ވެސް ހަމަ ތިބޭފުޅުންނަކަށް މިހާރު ވަރަށް އުނދަގޫވާނެ ގަންނަ. މި ބޯތަށި މިހާރު ހޯދަން ވިޔަސް ތިބޭފުޅުންނަށް ލިބޭނީ ހަމަ ކުޅުދުއްފުށީ ތަރިޖެހިގެން. މިހާރު މީ ބަތްޕޮޅި، ބަތްޕޮޅި އާއްމުގޮތެއްގަ އޭރުވެސް ބޭނުންކުރަނީ ހަނޑޫ ނޫނީ ކުރާފަދަ ތަކެތި ފޮޅުމަށްޓަކާ، އަދި ބައެއް އާލާތްތައް މީގެ ތެރޭގަ ބަހައްޓާލުމަށްޓަކާ ވެސް ބަތްޕޮޅި ބޭނުންކުރޭ. އެހެމަ މި ބަތްޕޮޅި ތިބޭފުޅުންނަށް ހަމަ ފެނިވަޑައިގަންނަވާނީ މި ކުޅުދުއްފުށީ ތަރިޖެހިގެން. ދެން އަޅުގަނޑު މި ދައްކާލަނީ މީ އޭރުގަ އަލިބެމެން ކުޑައިރުގަ މަންމަމެން ދިއްލާ ބައްތި މީ. އަލިބެ މި ބައްތިއަށް ކޮންނަމެއް ކިޔަނީ؟ މީ ފަސްލޭން ބައްތި. އާދެ، މި ބައްތި މި ދައްކާލަނީ. މިހާރު މީގެ ބައްތިއެއް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ރާއްޖޭގެ ހަމަ ގޭގެން ގެޔަކުން ވެސް ލިބިދާނެހެނެއް. އެހެމަ މި ބައްތި ބަލާލަން ބޭނުން ވިޔަސް، ބައްތި ހޯދަން ވިޔަސް، މި ބައްތި ލިބޭނީ ހަމަ ކުޅުދުއްފުށީ ތަރިޖެހިގެން. އަޅުގަނޑުމެން އޭރުގަ، އަޅުގަނޑުމެން ބޮޑުވެގެން އައިރުގަ، އަޅުގަނޑުމެން ދުށީމް، އަޅުގަނޑުމެންގެ މާމަމެން ކާފަމެންގެ ގޭން، ބައްޕަމެންގެ ގޭން، އަޅުގަނޑުމެން ދުށިން ބަނޑިޔަލުން ނޫނީ ރުނބައިން ފެންބޯން ގެންގުޅޭ އާލާތެއް އެއީ. މިއަށް އަލިބެ ކިޔަނީ ކޯޗެއް؟ އުދުޅި ދޯ؟ ތުޅާބޯ؟ އެހެމަ މީ ތުޅާ، ކިޔާ އެއްޗެއް މީ. މި ކުޅުދުއްފުށީ މީހުން މިއަށް މި ކިޔަނީ ތުޅާ. މީތިން މީ ކުރާ ކަމަކީ މިހާރު މި ބަނޑިޔަލުން މި ނަގަނީ، ބަނޑިޔަލެއް ލާފަ، ފެން ނަގާފަ، ފެން ބޯލަން ބޭނުންކުރާ އެއްޗެއް މި ތުޅާޔަކީ. އެހެންވީމަ މީ ލިބޭނީ ވެސް ހަމަ މިހާރު މި ކުޅުދުއްފުށި ތަރިޖެހިގެން. ދެން މިހިރީ އޭރު ފެންބޯން ބޭނުންކުރި ލޯ ތަށި ނޫނީ ލޯ ވަށި. އާދެ، މި މިހާރަކު ރާއްޖޭގެ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރާއްޖޭގެ ސަރަހައްދުތަކުން ލިބޭނެ ކަމަކަށް. މި ތާރީހީ ލޯވަށި، ލޯވަށި، މި ތާރީހީ ތަށި ލިބޭނީ ހަމަ މި ކުޅުދުއްފުށީ ތަރިޖެހިގެންކަން އަޅުގަނޑު ފާހަގަކުރަން. ދެން މި ފެންނަނީ މީ ވަރަށް ތާރީހީ އެއްޗެއް. މީ އަޅުގަނޑު ވެސް ހަނދާން އެބަހުރި އަޅުގަނޑުމެން ކާފަމެން މާލޭން އަންނައިރުގަ އޭރު ގެންނާނެ މާމުއި ތަށި. އާދެ، މާމުއި ތަށި ކިޔާ ތައްޓެއް ގެންނާނެ. މީގެ މަތިގަނޑު އަދި މީގެ މަތީގަ އިންނާނެ މަތިގަނޑެއް ޖަހާލާފަ. މި ތަށި މިހާރަކު ރާއްޖޭގެ ބާޒާރުން ވެސް މާކެޓުން ވެސް ލިބޭނެ އެއްޗެއް ނޫން. މީކީ މިހާރު މި ތަށި ހޯދާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް މި ތަށި ފެންނާނީ މި ކުޅުދުއްފުށީ ތަރިޖެހިގެން. މީ މި ތަށި. މީ ވަރަށް ތާރީހީ ތައްޓެއް. މި ތަށީގަ އަޅުގަނޑު ވެސް ހަމަ ފެން ބުއިން އޭރުގަ. އެކަމު މިހާރަކު މި ތައްޓެއް ނުލިބޭނެ. އާދެ، އޭރުގެ ތައުލީމީ ހަޔާތް، އޭރުގަ ކިޔަވައިދިން ގޮތް އަޅުގަނޑުމެންނަށް ރަމްޒުކޮށްދޭ. އާދެ، މި ލޯގަނޑު، މި ލޯގަނޑު މީ ލޯ ލޯގަނޑެއް، ލޯ ދޮލަނގެއް. އާދެ، މި ލޯ ދޮލަނގު ބޭނުންކޮށްގެން އޭރުގަ ކިޔަވައިދިނުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާ ކަމަށް އަލިބެ އަޅުގަނޑު ކައިރީގަ ދެންނެވި. މި ލޯގަނޑަކީ މީ އަލިބެމެން ބައްޕަމެން މަންމަމެން ދުވަސްވަރުގަ ބޭނުންކުރި ލޯގަނޑެއް، ދޮލަނގެއް. މި ދޮލަނގުގެ ބޭނުމަކަށް މިވަނީ ބޮށުފިލާ އެޅުން. މީގަ ހުންނާނީ ދޮންވެލި އަޅާފަ، ދޮންވެލި އަޅައިގެން މީގަ ލިޔެގެން ކިޔަވަދޭނީ. އޭރުގަ ކިޔަވަދޭން ބޭނުންކުރި އާލާތެއް މި އާލާތަކީ. މިހާރު މި ދޮލަނގު ހޯދުމަށްޓަކާ ވެސް ހަމަ އަދި ބަލާލަން ބޭނުން ވިޔަސް އަންނަން ޖެހޭނީ ކުޅުދުއްފުށީ ތަރިޖެހިގެން. ދެން އަޅުގަނޑު މި ދައްކާލަނީ ހަމަ އަލިބެމެންގެ އެތެރޭގެ، އާދެ، މި އޭރުގަ މި އެތެރޭގެ އޮންނާނެ ގޮތް. މި އެތެރޭގޭގަ ދިމާތަން ކިޔާ ތަނެއް ހުންނާނެ. އާދެ، އެ އެނދު މިހާރު މި ފެންނަނީ. އޭރުގެ ބަހުންނަމަ، އަޅުގަނޑުމެން ރަށުގަ ނަމަ، އޭރުގެ ބަހުންނަމަ ކިޔާނީ ދިމާތަން. އެހެންވީމަ މި އެނދަކީ މީ މީހުން ވިހާ ހަދަން ބޭނުންކުރާ އެނދެއް. އެހެންވީމަ އެ އެނދު އަދިވެސް ހުރިގޮތަށް މިހިރީ އަލިބެމެންގޭގަ. މި އެނދު މިހާރު މީގެ އެނދެއް ހޯދާކަމަށް ވަންޏާމު ބަލާލަން ބޭނުން ކަމުގަ ވިޔަސް މިހާރު މި އެނދު ފެންނާނީ ކުޅުދުއްފުށީ ތަރިޖެހިގެން. އާދެ، މި ކަބަޑަކީ މީ އަލިބެގެ އަމިއްލަ އަތުން ހަދާ ހަރުކޮށްފަ ހުރި ކަބަޑެއް. އާދެ، މި ކަބަޑަކީ މީ ހަމަ މި ތަރިޖެހި ގެޔަށް ހާއްސަކޮށް އަލިބެ އެއްޗިހި ބަހައްޓާލުމަށްޓަކާ ހަދާފަ އިން ކަބަޑެއް. އާދެ، މި ކަބަޑުގެ ބޭނުމުގަ މި މާލޭގެ އެތައް ބައިވަރު ބަޔަކު މި ކަބަޑު ވިއްކަން ވެސް އަލިބެ ކައިރީގަ ބުނިކަމަށް އަލިބެ ބުނި. ނަމަވެސް އަލިބެ މިހިރީ ހަމަ ތާރީހަށްޓަކާ އަޅުގަނޑުމެންނަށް މިއަދު އައިސް މި ކަބަޑު މި ފެންނަނީ މި ކަބަޑު މި ހުރިގޮތަށް ހުރީމަ. އެހެންވީމަ މި ކަބަޑު ވެސް ތިބޭފުޅުންނަށް ހަމަ އިތުރު ތާކުން ނުފެންނާނެ، މި ކަބަޑު ވެސް ހަމަ ފެންނާނީ ކުޅުދުއްފުށީ ތަރިޖެހިގެން. ދެން މިހާރު މި ދައްކާލަނީ ގަތާފައި. އާދެ، މި ގަތާފަޔަކީ ވެސް މީ އޭރުގަ އަލިބެމެން މަންމަމެން ބޭނުންކުރި ގަތާފައެއް. ހަމަ އޭރުގަ އެ ބަންދުކުރި ގޮތަށް އިތުރު ގުޑުމެއްވެސް ނާރުވާ އަލިބެ ހަމަ މި ގަތާފަ އެއިން ގޮތަށް އޭނި ބައިންދާފަ. އެހެންވީމަ މި ކަހަލައިގެ ގަތާފައެއް މިހާރު ހޯދާލަން ވިޔަސް ރާއްޖޭގެ ރަށަކުން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ފެންނާނެހެނެއް. މި ގަތާފަ ބަލާލަން ބޭނުންކަމުގަ ވިޔަސް ހަމަ އަންނަން ޖެހޭނީ ކުޅުދުއްފުށީ ތަރިޖެހިގެން. އާދެ، މީ ވަރަށް ހާއްސަ ކޮތަޅެއް. އަޅުގަނޑު ގައިމުވެސް ކޮންމެސް ވަރަކަށް ހަނދާން ހުރޭ. އަޅުގަނޑު ކުޑައިރުގަ ކާފަމެން މާލޭން އަންނައިރުގަ ހަދިޔާ އަޅައިގެން ގެންނަ ކޮތަޅެއް މި ތަރިޖެހި ކޮތަޅު. މިހާރަކު މި ކޮތަޅެއް ރާއްޖޭގެ މާކެޓަކުން ވެސް، ރާއްޖޭގެ ރަށަކުން ވެސް، ރާއްޖޭގެ ގެޔަކުން ވެސް، ފިހާރަޔަކުން ވެސް ނުލިބޭނެ. އެހެންވީމަ މިހާރު މި ކޮތަޅު ބަލާލަން ބޭނުން ވިޔަސް، މި ކޮތަޅު ހޯދަން ބޭނުން ވިޔަސް، މި ކޮތަޅުގަ އަތްލަން ބޭނުން ވިޔަސް އަންނަން ޖެހޭނީ ހަމަ ކުޅުދުއްފުށީ ތަރިޖެހިގެން. ދެން މިއަދަކީ މީ އަޅުގަނޑަށް ވަރަށް އުފާވެރިކަމެއް ލިބުނު ދުވަހެއް. ދެން އަލިބެއާ އެކީގަ މި ވަގުތުކޮޅު ހޭދަކޮށްލަން ލިބުމާ އަދި އަލިބެ ފަރާތުން މި ކަމުގެ ނޫނީ މި ގެޔާ ބެހޭ މައުލޫމާތަކެއް ހިއްސާ އަލިބެ ކޮށްލަދިނީމަ ވަރަށް އުފާވެއްޖެ. އަލިބެ، ބެލުންތެރިންނަށް ކީކޭތޯ އަލިބެ ބުނެލާނީ؟ ދެން ކީކޭ ބުނާނީ ދޯ؟ ދެން އަލިބެ ފަރާތުން އަޅުގަނޑު ބުނޭ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ މިއަދުގެ ހެޔޮދުޢާ ތަހުނިޔާ އަރިސްކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ވީޑިއޯ ބެއްލެވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދޯ އަލިބެ؟ ވަރަށް ސަލާމް.